నమస్తే అండి, వెల్కమ్ టు ఫ్రెండ్లీ కుకింగ్ తెలుగు. ఈరోజు క్యాలీఫ్లవర్ ఫ్రై ఎలా తయారు చేసుకోవాలో చూద్దాం. స్టవ్ మీద గిన్నె పెట్టుకొని ఒక గ్లాస్ నీళ్లు వేసుకొని నీళ్లు బాగా మరిగిన తర్వాత క్యాలీఫ్లవర్ ముక్కలను వేసుకొని ఉడికించాలండి. చిటికెడు సాల్ట్ వేసి 60% వరకు ఉడికిస్తే సరిపోతుందండి. ఈ విధంగా ఉడికిన తర్వాత పక్కకు తీసుకోవాలి. ఉడికించిన క్యాలీఫ్లవర్ ముక్కల్లో 1 స్పూన్ శనగపిండి, 1 స్పూన్ కార్న్ఫ్లోర్, 1 స్పూన్ మైదా పిండి, 1 స్పూన్ వరిపిండి, 1 స్పూన్ కారం, ½ టీ స్పూన్ గరం మసాలా పౌడర్, తగినంత సాల్ట్, 1 స్పూన్ ఫుడ్ కలర్, ఇది ఆప్షనల్ అండి. కొన్ని నీళ్లు పోసుకొని కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇది గట్టిగా ఉండకూడదు, పలుచగా ఉండకూడదండి. స్టవ్ మీద కడాయి పెట్టుకొని తగినంత నూనె పోసుకొని నూనె బాగా మరిగిన తర్వాత క్యాలీఫ్లవర్ ముక్కలను వేసుకోవాలండి. ఈ విధంగా ఇవన్నీ గోల్డెన్ కలర్లో క్రిస్పీగా అయ్యేంత వరకు వేయించుకోవాలండి. ఇలా వేయించుకున్న తర్వాత పక్కకు తీసుకోవాలి. అంతే అండి, క్యాలీఫ్లవర్ ఫ్రై. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.